சக்தி. பராசக்தி. ஓம் சக்தி. பராசக்தி. ஓம் சக்தி. பராசக்தி. ஓம் சக்தி. பராசக்தி. கோபுர தரிசனம் கோடி புண்ணியம். எத்தனை ஜென்மம் எடுத்தாலும் இந்த மாதிரி ஒரு கோபுர தரிசனம், கும்பாபிஷேகம் அட்டன் பண்ணக்கூடிய பாக்கியம் இந்த பிறவியில, இந்த கலியுகத்துல நமக்கு கிடைச்சிருக்கு. ஓம் சக்தி. பிரதிஷ்டா மகாமந்திரஸ்ய பிரம்மா விஸ்வ மகேஸ்வர ऋषयः ऋग्यजि सामादवाणि छन्दागुंसि सकल जगत् सृष्टि श्री संहार कारणे प्राणशक्ति परदेवता आं बीजं श्रीं शक्तिः क्रों कीलकम् आं अङ्गुष्ठाभ्यां नमः, क्रीं दर्शनीभ्यां नमः, क्रों मध्यमाभ्यां नमः, आमनामिकाभ्यां नमः, क्रीं कनिटिकाभ्यां नमः, क्रों करतलकरपृष्ठाभ्यां नमः, आं हृदयाय नमः, क्रीं शिरसे स्वाहा, क्रों शिखाय वषटे, आं कवचाय हुं, क्रीं नेत्रत्राय वौषटे, क्रों अस्त्राय पटे, भूर्भुवस्वरमिति दिग्बन्धः। ध्यानं चक्रं कदेशु सावपरिकां शूलं भुसुण्डीं शिरः शङ्खं सन्धिङै सैनां सर्वाङ्गभूषावृत्तां नीलासतमासपादसदगां सेवे महाकालिकान् यामस्तस्पदकमलजो हन्तुं मदं कैडभं। सिंहध्वजाय विद्महे, शूलकपालहस्ताय धीमहि, तन्नो काளியம்பிகா பிரச்சோதயாத். ஓம் ஸ்ரீ மலைக்காளியம்பிகாயே நமः. விமான கும்பம் பிரவேசிய பிரவேசிய ஸ்தாபய ஸ்தாபய ஸ்வஸ்தாபூஷன் நமः. ஸ்ரீ மலைக்காளியம்பிகா விமான கும்பம் பிரவேசிய பிரவேசிய ஸ்தாபய ஸ்தாபய சின்மயி பவ சின்மயி பவ ஸ்வஸ்தாபூஷன் நமः. ஓம் மகாமாரியம்பிகா விமான கும்பம் பிரவேசிய பிரவேசிய ஸ்தாபய ஸ்தாபய சின்மயி பவ சின்மயி பவ ஸ்வஸ்தாபூஷன் நமः. ஓம் ஒண்டிகற்பண்ண சுவாமி விமான கும்பம் பிரவேசிய பிரவேசிய ஸ்தாபய ஸ்தாபய சின்மயி பவ சின்மயி பவ ஸ்வஸ்தாபூஷன் நமः. ஸ்ரீ மகாகணபதி விமான கும்பம் பிரவேசிய பிரவேசிய ஸ்தாபய ஸ்தாபய சின்மயி பவ சின்மயி பவ ஸ்வஸ்தாபூஷன் நமः. ஓம் நவக்கிரக தேவதா விமான கும்பம் பிரவேசிய பிரவேசிய ஸ்தாபய ஸ்தாபய சின்மயி பவ சின்மயி பவ ஸ்வஸ்தாபூஷன் நமः. ஓம் க்ஷீரோதன்வசுதிமணி விசத்தை மௌக்திகானாம் மாலாகுலுத்த சரத்தன் கொடிகமணி மௌக்திகர் மண்டிதாங்கா சுப்ரேர பிரேரத பேரு பரிவிரசித முக்த பீயூஷ வர்ஷைः ஆனந்தீன புனிதானனேன கதா சங்க வாணிர்முகந்தாः கோபாதோ யஸ்தனாவை வியசுரனே சந்திர சூரியோ சனேத்ரே கர்ணாமாசா சூரியோர் முகபதி யஸ்ய. சக்தி. ஓம் சக்தி பராசக்தி. ஓம் சக்தி பராசக்தி. ஓம் சக்தி பராசக்தி. இப்பொழுது மகா கும்பாபிஷேகம் நடைபெற்றது. சக்தி அடுத்தபடியாக தீபாராதனை நடக்கின்றது. ஓம் சக்தி பராசக்தி. ஓம் சக்தி பராசக்தி. ஓம் சக்தி பராசக்தி. ஓம் சக்தி பராசக்தி.